สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนพี่น้องเอ้ย ตื่นมากับบรรยากาศที่ชุ่มชื่นพี่น้องเอ้ย แต่ว่าฝนบ่ได้ตกดอก มันตกแต่ดน แต่มันก็ยังชุ่มชื่นคือเก่า มื้อนี้ก็ว่าสิหว่านกล้าพี่น้องเอ้ย สูบน้ำใส่ตะกร้า ตกกล้าหว่านกล้า เอ้ย เป่งลงพุ้นก่อนก็ได้ ให้ปลามาเล่นแถวหญ้าก่อน ปลาหยัง ปลาเลี้ยงมันกินอยู่บ่ซะ ปลาเลี้ยง ปลาที่เฮาปล่อยใหม่อะ ใช้ปลาหน่อยนะ แล้วสิมาแหย่ดังงัวพี่น้อง มันขาด ตกกล้าหว่านกล้ามื้อนี้พี่น้องเอ้ย มาสูบน้ำใส่ตะกร้าแล้ว หว่านก่อนสองตาพี่น้องเอ้ย ไปอีกประมาณ 3-4-5 มื้อก็จั่งหว่านเพิ่มอีก นี่แหละ เอาฝุ่นลงไว้เรียบร้อยแล้ว เอาฝุ่นลงไว้แล้ว หว่าน หญ้าก็มีแหน่จักหน่อยพี่น้องเอ้ย หญ้ามัน ฝุ่นลงสองตา สองตานี่ก็คันเหลือก็สิได้ดำไฮ่ใหญ่แคมๆ หนองนำ เหลือจากไฮ่ใหญ่ตอนอยู่ลุ่ม ก็สิเหลืออยู่แล้ว มันยาวเด้พี่น้อง หรือจั่งใดข้าวปลูกเฮาก็ 30 กิโล ก็สิแบ่งอยู่ ไฮ่ละ 15 กิโล นี่แหละ เปลี่ยนเขางัว มันขาดไหม ไอ้เปลี่ยนเขางัวให้ เขาไฮ่ใหม่พี่น้องเอ้ย งัวมาแต่บ้านใหม่แหละ งัวงามน้อย งัวงามน้อย ใช้หัวโลนเด้ ปลายหัวโลน ใช้หัวโลนทำได้บาดปั๊บเลย มันอยากขาดแล้ว ย่านมันไปชน มันเก่ง มันชนหมู่ เดี๋ยวไปเอาจักรก่อนพี่น้อง จักรมาสูบน้ำมัน ใส่ตะกร้าก่อน หว่านกล้ามานี่ หว่านกล้าให้มันแล้วซะ วานนี่ตอนค่ำๆ ก็ปลูกต้นมะฮุ่งกับเฒ่าดอกเพิ่นนะ แต่ว่าให้เฒ่าดอกเพิ่นปลูก แล้วเฮาปลูกมันบ่ค่อยเป็นหมาก หว่านกล้าแล้วหยังแล้วก็จะได้เข้าเมืองพี่น้องเอ้ย ปลาก็แซวแซวอยู่นะ เห็นบ่ ส่ำนี้ก็ดีนะพี่น้องเอ้ย นี่ หนองก็มีปลา ยามบ่มีแนวกินก็พอได้ลงหนอง ส่ำนี้ก็มีความสุขละ จกจักไฮ่มื้อนี้ จกจักตา สองตาก่อนบ่ เตรียมจักรไปดูดน้ำ พ่อน้องหลีด พ่อเสือแดงๆ โอ้ย หากะเฮ็ดมาตัวนี้แล้ว เห่าวิทยุ แก่การเกษตรต่าง ๆ โพน ป้าลุงเอ้ย แต่ที่บ้านเพลงเฮาก็ยังคือเก่าเหมือนเดิม โอ้ย เบาสิปิดไว้ซะ ขายเครื่องเงินเครื่องคำเนาะ แล้วก็ร้านขาย ป้าจะเปิดใหม่นะพ่อน้องหลีด มาก็มาพี่บ้า มันก็สิว่าบ่มีคน เพราะว่าอ้อมๆ อยู่มันก็ได้ พ่อน้องหลีดแถมคันนาให้ เออ คันแถวนี้น่ะออกเบิดเนาะ เห็ดเผาะน่ะ เบิ่งในคาบเก่ามันน่ะ เจ้าของบ่ได้มาคอยมาหาได้แถวนี้นะ เออ บ่ฮู้ว่าเห็ดเผาะ เพราะมันออก เออ นี่น่ะ อันนี้เก่ามันน่ะ เสื้อเก่ามัน นี่ปานคัน เห็ดปวกยังบ่ทันได้พ่นเนาะ ยัง ใส่เหมาะอยู่ ผักขะแยงก็แต่เก่าแถวนี้ก็หลาย แต่เอ้ยนาน ล่ะ ไปเตะกระตุกเหลาพ่อใหญ่อ้อยเลย ปิดดีอยู่บ่ มันกระจกกับหลวจะได้คัก คันใช่หลวแล้ว บ้านได้ก้นคักนี่ คันมันแปนน้ำบ่อยู่พี่น้องเอ้ย ก็เลยให้เรามาปานให้ แต่นี่ก็งามอยู่ คันน้ำอยู่นะ ต้นข่อก็บ่เป็นหมากเด้อปีนี้ ปีกายนี่ป๊าดเนาะหมากมันนะ คนเอานะก็ซ้ำสิเอา ขายได้เท่าไหร่ เจ้าขายบ่เนี่ย เอาไปขายเทื่อ เออ 20 30 พันเนาะ เออ เทื่อเขาไปขายห้วย ขายไว้ใจพ่อน้องหลี เฮา แต่มีคนซื้อได้ เพราะว่าต้นนี้มันพอกินเนาะ เออ ของมันบ่ได้ขมแฮง แม่น ต้นนี้มัน คักจริงๆ หวาน กินกับข้าวบางคนเนาะ มันก็ข้าวเหนียวนะ เออ เฮาก็มาเห็นเขากิน เจ้าคือกินได้วะ เขาว่า โอ้ย เจ้าน่ะบ่ฮู้จักของแซ่บ เขาว่า ก็หมากอัน หมากแงว หมากอิหยังบ่ หมากคอแลนบ่ เขาว่า ก็กินกับข้าวอันนั้น โอ้ย เออ สิลองเปิดให้พ่อน้องดีฟัง หมามันสิบ่เห่าอีกบ่ บ้านคันนาฟังวิทยุป้าน้ำ ถ้าหากได้ชมเบิ่งเก้าผมดำ กล้าเขาเจ้าผู้ที่ตกก่อนพี่น้องเอ้ย เริ่มเขียวอ่อนแล้ว แตกงอกงามงาม กล้าเขาเจ้า ของเฮาก็ตกมื้อนี้ สองตาก่อน แล้วก็รอบหน้า คือหมากข้าวโพดออกเบิดก็สิตกอีก เพราะว่าน้ำเฮามีตลอด อยากตกยามใดก็ตกหั้นนะ สะดวกสบายอยู่ ตั้งแต่มีโซลาร์เซลล์ โอ้ย สิได้ตีหมากลางทุ่งนาแหละ พอเห็ดบดก็เก็บจ้า นี่ เห็ดบด ก็อังกันไทนา เก็บเอา ไว้ใส่แกงหน่อไม้ แก่แน่แล้วนี่ ตอนมันออกกันบ่ได้มาเลาะ เบิ่ง มันออกใหม่ นี่ บด กิน หญ้าก็เขียวงามกลับขึ้นมาแล้ว จากการไปหาเห็ดบดได้หน่อยหนึ่ง พ้อกันคลิปหน้าเด้อ ขอบคุณหลายๆ ที่มาเบิ่งมาชม